1985년 강원도 홍천군 인근 캠프장 실종 사건. 1985년 여름, 한 대학 사진 동아리가 홍천으로 MT를 떠났습니다. 둘째 날 밤, 모닥불이 꺼지지 않은 그 시간, 한 남학생이 흔적도 없이 사라졌습니다. 새벽 2시 30분, 캠프장 관리인은 산자락에서 불빛이 3번 깜빡이는 걸 보았다고 했습니다. 그 불빛은 곧 사라졌습니다. 이후 경찰이 수색했지만 그의 신발, 카메라, 수건만 남아 있었습니다. 30년 뒤, 현상되지 않은 필름 한 롤이 발견됐습니다. 마지막 사진에는 불빛을 향해 걸어가는 한 남자의 뒷모습이 있었습니다. 그리고 그 아래엔 짧은 문장 하나가 적혀 있었습니다. 이 밤이 끝나기 전에